안녕하세요. 킴 리오입니다. 오늘 준비한 네일 영상은 디즈니 영화 알라딘의 푸른 밤하늘을 이미지로 한 블루 마블 네일아트입니다. 빛에 따라서 반짝임이 정말 예쁜 것 같아요. 저희 네일 영상 즐겁게 봐주세요. 베이스 젤을 바르고 젤 네일 램프에서 큐어해줍니다. 화이트 컬러젤을 원꽃 해줄게요. 화이트, 하늘색, 파란색, 짙은 파란색 컬러젤을 준비합니다. 먼저 플랫브러쉬의 위아래 가장자리 부분에 짙은 파란색 컬러젤을 칠해줍니다. 하늘색은 가운데 부분에 크게 올려줍니다. 이때 흰색의 빈 곳은 남겨줍니다. 빈 곳에 파란색을 칠해줍니다. 양옆의 컬러가 섞여도 괜찮아요. 부족한 부분에 다시 컬러를 더해주면서 마블 느낌을 줍니다. 프리즘 오로라 글리터를 군데군데에 사용하셔야겠습니다. 올려주세요 클리어 젤로 오버레이 해줍니다 유리 난사 글리터 블루 컬러를 군데군데 올려주세요 솜사탕 글리터 파란색을 클리어 젤에 믹싱합니다 믹싱한 글리터를 군데군데 올려서 펴주세요 화이트 컬러 젤로 네일 중심 부분에 한줄 쓱 그어주고 플랫브러쉬로 풀어서 마블 느낌을 내줍니다 클리어 젤로 표면을 덮어주세요 골드 컬러의 육각 글리터 믹스를 군데군데 콕콕 올려줍니다 확인 감사합니다 실화 소금 그릇 손 서 손 손 다음 영상에서 만나요. 별빛 반짝이는 모양 글리터 골드와 클리어 오로라를 한두 개 올려줄게요. 글리터가 뜨지 않도록 클리어 젤로 덮어주세요. 눈 와이프 탑재를 바르고 큐어합니다. 짠! 알라딘 포스터 속의 반짝반짝 빛나는 밤하늘 마블 네일 아트를 완성했어요. 지니의 마법 램프를 이미지화한 골드네일도 잘 어울리는 것 같아요. 오늘도 영상 봐주셔서 감사합니다. 킴 리오 네일 구독하기와 좋아요 부탁드려요.